มาอีกแล้ว มาอีกแล้ว มาฮอดแล้ว สบายดีพี่น้องทางยูทูบสู่ผู้สู่คน บ่ว่าสิอยู่ฟินแลนด์ อังกฤษ ฝรั่ง อยู่แถวฝั่งพี่น้องไทยลาวเฮา หนุ่มและสาวเขมรพม่า ขอกล่าวว่าสบายดีสู่คนเด้อครับ มื้อนี้ลิงมีเมนูน้ำตกหมู กะมีผักคะลวกชะอมนะแหม กะมีผักกาดนำแหน่ครับ นี่น้ำตกหมู เห็นบ่ น้ำตกหมู กินหมูสิปากเวอร์บ่เฮ้ย หยอกหยอก มาเด้อ กินนำลิงเด้อครับ ข้าวเหนียว มีข้าวเหนียวนำ เด้อ จวดจัดกันเลย ก่อนอื่นอย่าลืมเป็นกำลังใจให้กันแหน่เด้อครับ มักก็อย่าลืมกดติดตามให้ลิงเล็กนำแหน่ ฝากอ้ายเอื้อยน้องสู่ผู้สู่คนเป็นกำลังใจให้กันเนาะครับ บ้านเพิ่นเอิ้นชะอม บ้านลิงเอิ้นผักคะ ผู้บ่มักก็เหม็นเด้ พี่น้องได้หยังกินเนาะ ชะอมมันมีน้ำเด้ เหม็นๆ แฮงกิน สมกับคำเพิ่นว่า แนวของหอม ของหอมหากหมางเม้น แนวของเหม็นหากอยากเบิ่ง เด้อ แซ่บๆ นำลิงเด้อ ห้องอยู่แคมทาง เสียงรถแล่นวุ่นวันวุ่นวัน เขาเลิกงาน งายอดอ่อนมัน มันมีหนาม หนามมันตำกะเจ็บเด้ค่ะ น้ำตกหมูว่าติ แต่ละมื้อจักอยากหยังเนาะ ช่องเล็กๆ ก็บ่ค่อยมีสาระ พากินไปวันๆ ใช้มือคือเก่า เขาเอิ้นว่าส้อม ช้อนพกพา อิ่ม อิ่มแล้วลิงสิขออนุญาตจบไลฟ์แต่เพียงเท่านี้เนาะครับ เดี๋ยวคลิปหน้าพ้อกันใหม่ อย่าลืมเป็นกำลังใจให้กันด้วยนะครับ